당연한 것들을 기다리던 마음의 겨울이 지나가고 있습니다. 이 추위가 이렇게 길고 힘들지 누구도 알 수 없었죠. 이 시간을 버티며 우리는 참 많이도 넘어졌네요. 그래서 위로를 찾아 희망을 찾아 늘 옆에 있어주는 대중문화 예술을 찾게 되나 봅니다. 찬란하게 피어나기도 모자란 우리의 젊은 날, 당연한 것들을 잃어버린 당신에게, 긴 겨울을 버티고 있는 빛나는 당신에게 이 이야기를 들려드리려고 합니다. 사라지겠죠. 지금 그리고 있는 미래도, 간절했던 약속도 내게서 떠나가겠죠. 어른이 되면 사랑했던 것들이 사라지는 아픔이 무뎌지기도 하나요? 왜 나만 힘들죠? 왜 나만 다 잃어야 하죠? 난 아직 그대로인데 뭘 어떻게 해야 하죠? 하고 싶은 거 해. 좋은 걸 못 찾겠으면 그럼 아무거나 해, 아무거나. 뭐 그러다 보면 하나 걸리지 않겠어? 넌 분명 된다. 어? 할아버지가 장담해. 세상에 너만큼 잘난 놈은 내가 보질 못했다. 사라질까? 지금 그리고 있는 미래도, 아주 오래전 매일을 꾸었던 꿈처럼 잊혀질까요? 작은 두 손가락에 걸어두었던 간절했던 약속처럼 사랑했었던 것들이 자꾸 사라지는 일들은 그 언젠가엔 무뎌지기도 하나요? 난 아직 그대로 내게 닿는 시선들은 변한 것 같은데 뭘 어떻게 해야 하죠? 있단다. 나는
잠시 넌 나아가고 했단다. 캄캄한 우주 속에서 빛난 별들을 찾아서 눈을 깜빡인 넌 아주 아름답단다. 제가 도시 쪽에 마라톤을 했는데 무릎에 염증이 생겼어요. 그럼 좀 쉬어줘야 되는데 기어이 또 뒤로 나갔네. 아휴, 근데 연골 다 망가지고 철심박. 이제는 우리 걷는 것도 힘들어. 잘 걷지도 못하면서 무작정 달리려고 하지 마, 연하처럼. 쉬고 슬픔은 울고 그렇게 좀 주저앉아 있어도 돼요. 그러다 보면 다시 달릴 수 있는 날이 꼭 옵니다. 어른이라고 맨날 정답만 하나 뭐. 죽을 때까지 삐끗하며 사는 거지. 힘들면 연락해. 포기하면 안 돼요. 뭐든. 봄볕에 눈물도 찬란하게 빛난다는 어느 시인의 말처럼 한 걸음 한 걸음 햇빛으로 나아가보려 합니다. 파이팅! 네, 파이팅! 오늘도 파이팅! 걱정 말아라, 너의 세상은 아주 강하게 널 감싸안고 있단다. 나는 안단다. 그대로인 것 같아. 아주 조금씩 넌 나아가고 있단다. 캄캄한 우주 속에서 잡아준 두 손을 기억할게요. 잡아준 두 손을 기억할게요.